라푼첼. 옛날 옛적에 한 금실 좋은 부부가 있었다. 그들은 아이를 바랬지만 좀처럼 아이가 생기지 않았다. 그러다 소원이 이루어지게 되었다. 뒤늦게 아이가 생긴 것이다. 부부가 사는 집 뒤에는 화려한 꽃과 푸릇푸릇한 식물로 가득한 아름다운 정원이 있었다. 그 정원의 주인은 누구나 두려워하는 마녀였다. 마녀의 정원은 높은 담으로 둘러싸여 아무나 함부로 들어갈 수 없었다. 안에는 높고 작은 창밖으로 마녀의 정원을 내려다볼 수 있었다. 그곳에는 탐스러운 상추밭도 있었다. 상추는 싱싱하고 먹음직스러워 보였다. 아내는 날마다 상추밭을 내려다보며 군침을 흘렸다. 상추 때문에 하루하루 얼굴색마저 변해갔다. 쭉쭉쭉 보세요였어? 부인, 무슨 일이요? 어디 아픈 게요? 사실은요. 아내는 한숨을 푹 내쉬며 마녀의 상추가 먹고 싶다고 털어놓았다. 말을 하지 왜 안 했소? 상추가 그렇게 먹고 싶다는데 내가 그 정도도 못 해주겠소? 밤이 되자 남편은 담을 기어올라 마녀의 정원으로 탁 뛰어내렸다. 그리고 상추를 한 움큼 뽑아왔다. 여보, 고마워요. 어서 샐러드를 해서 먹어야겠어요. 아내는 정신없이 상추를 먹어 채우고 또다시 한숨을 내쉬었다. 어쩌면 좋아요. 상추가 또 먹고 싶어요. 도저히 참을 수가 없어요. 이렇게 해서 남편은 다음 날 밤 또다시 마녀의 정원으로 가야 했다. 아내는 날마다 상추를 먹고 싶어 했다. 어디에서도 맛볼 수 없는 희한한 상추 맛에 푹 빠지고 만 것이다. 그러던 어느 날 밤이었다. 마녀의 정원으로 들어선 남편은 소스라치게 놀라고 말았다. 바로 마녀가 눈앞에 떡 버티고 서 있었으니까. 네가 바로 상추 도둑이구나. 괘씸한. 네가 그러고도 무사할 줄 알았느냐. 자비를 베풀어 주시오. 임신한 아내가 상추가 하도 먹고 싶다고 하는 바람에 어쩔 수 없이 도둑질을 했소이다. 내가 상추를 갖다 주지 못하면 아내는 상추 생각에 병이 들고 말 것이오. 그래, 그 말이 사실이라면 얼마든지 상추를 뽑아가라. 하지만 아내가 당신의 아이를 낳으면 그 아이를 내게 주어야 해. 알겠지? 알겠소. 겁에 질린 남편은 순순히 약속을 하고 말았다. 시간이 흘러 아내가 아이를 낳았다. 귀여운 여자아이였다. 마녀는 기다렸다는 듯이 나타나더니 아이를 데리고 휙 사라져버렸다. 그리고 그 아이에게 독일어로 상추를 뜻하는 라푼첼이라는 이름을 지어주었다. 라푼첼은 아름답고 곱게 자라났다. 라푼첼이 12살이 되자 마녀는 문도 계단도 없는 높은 탑에 그녀를 가두었다. 라푼첼! 라푼첼! 내 머리채를 어서 늘어뜨리렴. 마녀는 라푼첼을 만나러 갈 때마다 탑 밑에서 소리쳤다. 그러면 라푼첼은 황금처럼 빛나는 긴 머리카락을 고리에 한번 감고 밑으로 늘어뜨렸다. 몇 년 후 한 왕자가 그곳을 우연히 지나게 되었다. 왕자는 숲에 울려 퍼지는 아름다운 노랫소리를 따라 라푼첼에 있는 탑까지 오게 되었다. 정말 아름다운 목소리야. 누가 부르는 노래일까? 한 번만이라도 만나보고 싶구나. 왕자는 날마다 말을 타고 숲으로 왔다. 그리고 라푼첼의 아름다운 노래를 귀 기울여 가고는 했다. 그러던 어느 날이었다. 왕자는 마녀가 외치는 소리를 듣게 되었다. 라푼첼, 라푼첼, 내 머리를 어서 늘어뜨리렴. 라푼첼의 머리카락을 붙잡고 탑으로 오르는 마녀를 보자 왕자도 탑에 올라가서 노래를 부르는 누군가를 만나야겠다고 생각했다. 왕자는 마녀가 돌아오길 기다렸다가 그대로 해보았다. 라푼첼, 라푼첼, 내 머리채를 어서 늘어뜨리렴. 그러자 탑에서 황급빛 빛나는 머리카락이 출렁거리며 아래로 늘어졌다. 왕자는 머리카락을 붙잡고 성큼성큼 위로 올랐다. 왕자를 본 라푼첼은 두려움에 몸을 떨었다. 하지만 다정한 왕자의 목소리에 점차 마음이 끌려 자신을 키운 마녀보다 자신을 훨씬 더 사랑해 줄 거라고 믿게 되었다. 여기서 이렇게 살지 말고 바깥 세상으로 내려가서 나와 함께 삽시다. 좋아요, 왕자님.
하지만 내려갈 방법이 없었다. 여기에 오실 때마다 저에게 비단실을 한 타래씩 가져다 주세요. 그러면 그 비단실로 제가 사다리를 엮겠어요. 사다리를 다 엮게 되면 그걸 타고 저도 바깥 세상으로 나가겠어요, 왕자님. 라푼첼의 말에 왕자는 그러기로 했다. 근데 그 탑에 올라갈 때 어떡해? 탑에 올라갈 때? 탑에 올라갈 때는 머리 라푼첼 머리로 올라가고 라푼첼로. 라푼첼 올라갈 때? 응. 아기 때부터 했잖아, 마녀가. 아, 왕자는 밤마다 찾아와 라푼첼의 외로움을 달래주었다. 라푼첼의 말처럼 찾아올 때마다 비단실을 한 타래씩 가져왔다. 한동안 마녀는 아무것도 눈치채지 못했다. 그러던 어느 날이었다. 라푼첼이 그만 무심코 왕자 이야기를 꺼내고 말았다. 어머님이 왕자님보다 더 무서운 우신가 봐요. 제가 머리채를 늘어뜨리면 왕자님은 눈 깜짝할 사이에 올라오시거든요. 뭐야? 왕자라고? 누구 맘대로 왕자를 끌어들이는 게냐? 머리끝까지 화가 오른 마녀는 라푼첼의 머리카락을 그 자리에서 싹둑싹둑 잘라버리고는 라푼첼을 황량한 벌판으로 내쫓아버렸다. 라푼첼, 라푼첼, 네 머리채를 어서 늘어뜨리렴. 그날 밤에도 왕자는 어김없이 찾아왔다. 마녀는 싸늘한 눈초리로 왕자를 쏘아보며 말했다. 드디어 오셨군. 하지만 어쩌나 네가 찾는 아름다운 새는 둥지를 떠났어. 더 이상 넌 그 애를 볼 수 없을걸? 모든 것을 알아챈 왕자는 슬픔에 겨워 그만 탑에서 뚝 떨어지고 말았다. 그때 왕자의 두 눈은 가시나무에 쿡 찔려서 멀고 말았다. 왕자는 라푼첼 생각에 이곳저곳을 떠돌면서 슬프고 힘겨운 나날을 보내야 했다. 식물의 뿌리와 산딸기로 겨우 목숨을 이어가면서 그렇게 몇 년이 흘렀다. 왕자의 발길은 라푼첼이 사는 황량한 땅에 이르렀다. 어라, 이 소리는 그곳에서 왕자는 귀에 익은 아름다운 노랫소리를 듣게 되었던 것이다. 라푼첼! 라푼첼! 왕자는 노랫소리를 따라 더듬더듬 앞으로 달려갔다. 다 떨어진 낡은 옷과 초췌해진 얼굴을 보고도 라푼첼은 그가 자신을 사랑하는 왕자인 것을 알 수 있었다. 와, 왕자님! 라푼첼은 왕자를 꼭 안았다. 라푼첼의 눈물은 왕자의 눈으로 타고 흘렀다. 라푼첼의 눈물방울에 마법처럼 왕자는 눈을 뜨게 되었다. 이 아이들은 라푼첼 곁에는 두 아이가 있었다. 바로 왕자의 쌍둥이 남매였다. 왕자는 라푼첼과 두 아이를 데리고 자신의 왕국으로 돌아갔다. 그들은 오랫동안 행복하게 살았다. 끝.